저는 외려 더 잘했다고 생각을 합니다. 여기에 이제 놀러 오는 친구들이 많이 있어요. 그래서 지금 여기 와보면 지네들도 깜짝 놀라겠지. 그러면은, 아, 나도 이거 하나 해야 되겠네? 뭐, 걔들도 뭐 여유는 있는 애들이니까, 홍보가 되지 않을까. 저희 같은 경우에 이 디자인이 이거하고 사실 이거하고 참, 오는 사람마다 그래. 이 벽하고 이거하고 천장하고 잘 어울린다고. 홍보는 뭐 자연스럽게 됩니다. 왜냐면은 이런 거를 갖다 놓은 자리라든지 여기 와 보면은 뭐 밖에도 그렇고 여러 면에서 굉장히 마음에 와서 닿는 게 많이 있거든요.